คัก มื้อนี้ก็สิมากินข้าวครับพี่น้อง แต่ว่าบ่ฮู้ว่าสิเอิ้นว่าเมนูหยัง แต่ผมนี่ก็สิตักออกมาแล้วก็มาตัดเป็นชิ้นน้อยๆ คันผู้ใดมักฉีกก็บ่ต้องตัดคือผมก็ได้ ส่วนตัวผมคิดว่ามันกินง่าย เคี้ยวง่าย แล้วก็บ่มักเวลากินปลาแดกแล้วต้องหยำหัวมัน เพราะว่ามันมีก้างแล้วมันมักปักเหงือก ก็เลยบ่ค่อยมักกิน ส่วนตัวผมก็คิดว่าการตัดนี่มันเฮ็ดให้กินง่ายขึ้น มันก็ขึ้นแล้วแต่ผู้มักละหวา ที่เห็นอยู่ในคลิปก็คือกินผู้เดียวเด้อครับพี่น้อง เฮ็ดหลายๆ ก็คือเอาไว้กินหลายมื้อ ถ้ากินบ่เบิดก็คือเอาเก็บไว้กินตอนแลง เอ้า ลืมบอกพี่น้องว่าปลาแดกนี่มาจากกาฬสินธุ์เด้อครับผม เป็นปลาซิวมาจากเขื่อนลำปาวที่เพิ่นเอามาเฮ็ดครับ เป็นปลาร้าปลาซิวโหน่งเอาไว้ต้มยำทำแกงได้เบิดครับพี่น้อง เอา กลับมาเมนูเฮาบัดนี้ ตัดปลาซิวแล้วผมก็สิหั่นพริกหั่นหอม หั่นแล้วแล้วก็สิเอามาใส่นำปลาแดกที่เฮาตัดไว้ ใส่น้ำปลาร้ามานำจักหน่อยครับ เพื่อสิเอาไว้จ้ำ ใส่แล้วก็สิคนๆๆๆ ให้เข้ากันครับพี่น้อง คนแล้วแล้วก็สิใส่ผงนัวนำจักหน่อย ขั้นตอนสุดท้ายก็สิบีบบักนาวใส่หน่วยหนึ่ง แล้วก็โคเล่โคเล่โคเล่ให้มันเข้ากัน เข้ากันแล้วก็ลองซิมเบิ่ง ขาดอันใดก็ปรุงเอาอีก ก็เป็นอันเสร็จพิธีครับพี่น้อง ผู้ใดมีข้าวเจ้าข้าวเหนียวก็เอามากินได้เบิด กินอีกแบบหนึ่งก็แซ่บเป็นอีกแบบหนึ่งครับพี่น้อง กินแบบโตเลย แล้วก็กัดบักพริกใส่ บอกตรงๆ ว่ามันเป็นเมนูเปลืองข้าวอีกเมนูหนึ่งเลยครับพี่น้อง ขอโทษเพิ่นผู้บ่กินนำเด้อครับผม ผู้ใดอยากลองสั่งมากินก็ปัดขวาที่โปรไฟล์ครับ แล้วผมสิปักคลิปที่มีตะกร้าให้ หรืออีกอย่างหนึ่งก็กดอยู่หม่องช็อปหน้าโปรไฟล์ได้เลยครับผม บ่อยากปักตะกร้าคลิปนี้เพราะว่าติ๊กต็อกมันสิบ่ค่อยดันฟีด ผมสังเกตแล้วหลายคลิป คลิปใดที่ปักตะกร้ามันสิบ่ค่อยมีคนเบิ่ง คลิปนี้ก็เลยสิบ่ปักตะกร้า แต่ว่าคันผู้ใดสนใจแล้วสิสั่งซื้อก็ปัดขวาหน้าโปรไฟล์ได้เลยครับผม ตะกร้าก็สิอยู่คลิปแรกที่ผมปักไว้ให้เลยครับผม กดสั่งซื้อได้เลย